వెల్కమ్ టు కొమ్ములా టెక్ ఛానల్కు స్వాగతం. మీకు ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. అండ్ మన టాపిక్లో వెళ్ళిపోతే వాళ్ళ టాపిక్ ఏంటంటే బాయిలర్ రన్నింగ్లో ఉన్నప్పుడు ఎలా మెయింటెనెన్స్ చేయాలి, అంటే ఎలా ఆపరేటింగ్ చేయాలి. ఇది చాలా మోస్ట్ ఇంపార్టెంట్, అందరూ చాలా గుర్తుపెట్టుకోవాలి. అండ్ బ్లోడౌన్ వాల్ కింద ఉంటుంది బ్లోడౌన్ వాల్. ఈ బ్లోడౌన్ వాల్ 8 అవర్స్కి ఒక్కసారి పక్కాగా బాయిలర్లో ఉన్న స్టాక్ వాటర్ మొత్తం బయటికి వెళ్ళిపోవాలి. ఇది 8 అవర్స్కి ఒక్కసారి పక్కాగా బ్లోడౌన్ చేయాలి, ఒక 5 minutes. సెకండ్ పాయింట్, మోబ్రీ కూడా 8 అవర్స్కి ఒకసారి పక్కాగా మోబ్రీ డ్రైన్ వాల్ పక్కాగా ఓపెన్ చేసుకోవాలి. బాయిలర్ గ్లాస్ కార్క్ని ఎవ్రీ 1 అవర్కి ఒకసారి డ్రైన్ చేసుకోవాలి. ఎందుకు డ్రైన్ చేసుకోవాలి మీకు ఈ డౌట్ వచ్చే ఉండొచ్చు. ఎందుకు డ్రైన్ చేసుకోవాలంటే ప్రాపర్గా గ్లాస్ కార్క్లో 3/4 వాటర్ కంటే తక్కువ ఉందా ఎక్కువ ఉందని మీకు అనిపించినా తక్కువ ఉందని మీకు అనిపించినా డ్రైన్ చేసుకుంటే ప్రాపర్గా ఎక్కడ ఉందని తెలుస్తుంది. టెంపరేచర్ వాటర్ ఎప్పుడు కూడా ఎక్కించుకోవడానికి ప్రయత్నం చేయండి. టెంపరేచర్ వాటర్ ఎక్కించుకోవాలి. ఎందుకంటే మనకి టెంపరేచర్ వాటర్ ఎక్కించుకుంటే, అంటే లో టెంపరేచర్ వాటర్ ఎక్కించుకుంటే మనకి స్టీమ్ తొందరగా రేజ్ అయ్యి ఈ సేఫ్టీ వాల్ అనే దాన్ని ఎప్పుడు కూడా వర్కింగ్లో ఉండేటట్టుగా ప్రాపర్గా చూసుకోవాలి. బాయిలర్ రన్నింగ్కి ముందుగానే, అంటే రన్నింగ్ చేస్తున్నామన్న ముందుగానే ప్రాపర్గా హైడ్రాలిక్ టెస్టింగ్ చేసుకోవాలి. వాటర్తో సేఫ్టీ వాల్స్ లెగుస్తున్నాయా లేదా అని చెక్ చేసుకోవాలి షూర్గా. ఎందుకనంటే హై ప్రెజర్ ఏదైనా రన్నింగ్లో ఉన్నప్పుడు హై ప్రెజర్ ఏదైనా వస్తే సేఫ్టీ వాల్ రిలీజ్ అయిపోతుంది, హై ప్రెజర్ మొత్తం బయటికి వెళ్ళిపోతుంది. దాంట్లో సరిపడా అంటే 9.5 10 మనం ఎంతైతే సెట్ చేసుకుంటామో సేఫ్టీ వాల్ అంతవరకే అది బాయిలర్లో ఉండనిచ్చిద్ది. తర్వాత ఎక్కువ ఏదైనా అయిపోతే బయటికి వెళ్ళిపోవడానికి అది సేఫ్టీ వాల్ చాలా మోస్ట్ ఇంపార్టెంట్. ఇప్పుడు ఒకటి కాదు, ఇప్పుడు 2 సేఫ్టీ వాల్ ఇస్తున్నారు. ఎందుకనంటే ఒకటి వర్క్ చేయకపోయినా రెండోది వర్క్ చేయాలి. 9.5 ఒకటి 10కి ఒకటి ఇస్తున్నారు. ఎందుకని ఇస్తున్నారంటే అది ఏదైనా వర్క్ చేయలేదు అనుకోండి ప్రాపర్గా, ఈ సెకండ్ అయినా వర్క్ చేసిద్ది. అంటే 9.5కి మిస్ అయితే అది వర్క్ చేయలేదనుకో 10.5 మనకి వర్క్ అవుతుంది అన్నమాట. అందుకనే 2 సేఫ్టీ వాల్ ఎందుకు ఇస్తారని మీకు డౌట్ వచ్చే ఉండొచ్చు. వాటర్ సాఫ్ట్నర్, సాల్ట్ వాటర్ ఎక్కించుకోవాలి. సాఫ్ట్నర్ రన్ చేయాలి. సాఫ్ట్నర్ ఇన్ కేస్ మీరు ఇప్పుడు చాలామంది యూజ్ చేయట్లేదు. ఇన్ కేస్ ఏదైనా ప్రాబ్లం ఉందనుకోండి, దాన్ని రిపేర్ చేసుకుంటే ప్రయత్నం చేయండి. లేదంటే ఆర్ఓ ప్లాంట్ ఉంటుంది, ఆర్ఓ ప్లాంట్ వేసుకోండి. అది ఆర్ఓ ప్లాంట్ వేసుకుంటే చాలా బెనిఫిట్ ఉంటుంది. స్టీమ్ బాయిలర్లో ఎక్కడా కూడా స్టీమ్ ఏదన్నా లీక్ అయితే వెంటనే దాన్ని ఆపడానికి ప్రయత్నం చేయండి. అది మీరు బాయిలర్ ఆఫ్ చేసుకొని వెంటనే దాని ప్యాకింగ్ పోతే ప్యాకింగ్, గ్లాన్ పోతే గ్లాన్, ఫర్దర్ ఏ పోయినా అక్కడ ఏం పోయినా కానీ గ్లాస్ కార్కులో ఏమైనా బ్రష్ పోయితే బ్రష్. ఇప్పుడైతే మనకి స్టీమ్ లీకేజ్ ఎక్కడైతే ఉందో అదంతా కూడా మనం స్టాప్ చేసుకోవాలి. లీకేజ్ లేకుండా చేసుకుంటే మీరు కంపెనీకి కానీ మీకు కానీ మీకు ఒక పవర్ సేవింగ్ కానీ ఏదైనా కానీ మీ కష్టం కూడా చాలా వరకు బెనిఫిట్ అవుద్ది. మీ